มันเข้าบ่ได้ มันพอกระทบแต่ทวารนะ มันก็หลุยออกไป มันบ่เข้าไปหาใจ มันเข้าบ่ถึงใจ มันจั่งบ่มีพิษมีภัยหยัง แล้วบัดนี้อยู่มาพระสารีบุตรนั่น มีลูกศิษย์อีกซุมหนึ่งสิออก มีพระซุมหนึ่ง บ่แม่นลูกศิษย์เพิ่นซ้ำดอก พระซุมนี้ก็เลยว่าพระอีกพวกหนึ่งมาลาพระพุทธเจ้า สิขอออกไปบำเพ็ญธรรม 30 รูป ขอออกไปบำเพ็ญธรรม มาเฮียนกรรมฐานนำพระพุทธเจ้า ออกไปหาบำเพ็ญธรรมอยู่ป่า บัดนี้พระพุทธเจ้า โอ้ พระพุทธเจ้าเล็งเห็นแล้วทางหน้าพุ้น ซุมนี้ไปอยู่ป่ามันสิมีเหตุการณ์แนวนั้นแนวนั้นเกิดขึ้นนี่ เพิ่นฮู้จักไว้แล้ว พระพุทธเจ้า โอ้ สุเจ้าลาพระสารีบุตรแล้วบ่ ไปลาพระสารีบุตรก่อนเด้อ ก็ไปล่ะ พระพุทธเจ้าบอกแล้วก็ไป ไปลาพระสารีบุตร พระสารีบุตรมาลาก็สิออกไปบำเพ็ญธรรม เขาเจ้ามาลาก็ สุเจ้าได้สามเณรละบ่ ได้เณรไปอุปถัมภ์ละบ่ บ่เอาสามเณร บ่ได้ บ่ได้ ซั่นบ่ได้ เอาเณรน้อยเข้าไปนำ โอ้ย บ่เอา ย่านมันยาก มันสิยากนำเณรน้อย ซุมหมู่ข้าน้อยสิไป 30 องค์นี่ไปอยู่ เณรน้อยบ่มีก็ตาม ย่านมันยากนำมัน โอ้ มันบ่แม่นดอก สุเจ้าสิยากนำโจน้อยอะ โจน้อยมันสิยากนำสุเจ้าหั่น เอาไป เอาไป เอาโจน้อยไปนำ ซุมเพิ่นว่าย่านยากนำโจน้อย พระสารีบุตรว่า โอ้ มันบ่ได้ยากนำลาวดอก โจน้อยมันสิยากนำสุเจ้าหั่น เอาไป ก็เอาไป เพิ่นให้เอาไป ได้ไปคืนความบ่ได้ เพิ่นบอกแล้วได้เอาไปนำ สิไปดื้อไปด้านก็บ่ได้ พอเอาไป ไปบำเพ็ญธรรมอยู่ป่ากลางดงกลางป่าพุ้นแล้ว บาดนี้ มันไกลบ้านเฮือน ไกลบ้านไกล นั้นคนป่าใหญ่จั่งซี้ล่ะนี่เนาะ มันป่าทึบป่าหนา ไปบำเพ็ญธรรม ไปบำเพ็ญธรรมมาอยู่ดนนานเดี๋ยวแล้วก็มีคน เรียกว่ามันอึดมันอยากเดินทางมา โดยมาเห็นพระเล่นเครื่องกินของทาน มันเหลืออยู่นี่ก็ดี โอ้ กูก็อยู่นี่ก็สิมีความสุขแล้ววะ นี่อยู่นำพระเพิ่นนี่ ขออยู่นำเพิ่นนี่ เพิ่นก็ให้อยู่ แต่พออยู่เฮิงหลายมื้อแล้วเดี๋ยวมัน เราคึดฮอดบ้าน คึดฮอดลูกฮอดเมียแล้ว เอ้า ไป ลักไป บาดนี้ไปก็บ่ลาซ้ำเด้ ลักไปซ้ำ อยู่ได้หลายมื้อแล้วลักไป บาดนี้ลักไปแล้วมากล่าวถึงว่าพระอัน บักอัน คนวัด คนขยมวัดนั่นแหละ ไปแล้วพอดีพวกโจรเขาปล้นบ้านเมือง เขาเลย พอเขาไปปล้นได้แล้ว ปล้นบ้านปล้นเมืองมาแล้ว แล้วเขา บาดนี้ปล้นบ้านปล้นเมืองมาได้แล้ว เขาพัดบะผีไว้บาดนี้ บะผีสิเอาเลือดในลำคอคนได๋ ตัดคอคนมาแก้ผี เอา เต็กเขาซุมผีเปรตนั่นก็ดี ขโมยซุมน่ะ ตัดคอคนมาแก้ผีเจ้าแม่กาลี เขาเฮ็ดแท่นไว้ให้ ดังไฟขึ้นนู่นน่ะ ตัดซิดคอ เห็นเลือดมันพุ่งเข้าใส่ปากผีนั่นล่ะ เขาสิเฮ็ดแนวนั้น เขาบนบานศาลกล่าวไว้ บาดนี้เขาลงมา บ่ทันได้คนเด้ บาดนี้เขาลงมาดักหาเอาคนละ บาดนี้คนสิผ่านดง หมายความคันแนวป่าช้านี่ก็คนสิผ่านไปผ่านมานี่ ไปบ้านใต้บ้านเหนือ ไผเข้ามานี่เราจับเอาไผได้ก็เอา บาดนี้เรามาจับเอาได้ จับบักนั่นจับบักนั่นแหละ มันพวมสิข้าม เขาพอดีเขา โจรเขาจับได้ ได้แล้ว บาดนี้สิเอาไปแก้ผี สิเอาไปหยัง เขาก็บอกโลดโจร ข้อยสิเอาเจ้าไปตัดคอ เอาเลือดในลำคอเจ้านี่แก้ผี ฟังดู ผีกับผี แต่แท้เด้ แล้วกินเลือด กินเลือดคน ผู้ใดเขาบะ เขาบาน เจ้าผีนั่นก็ผีปั้นหุ่นปั้นรูป เอาผีเจ้าแม่กาลี ว่าเขาเรียกว่าผีแม่กาลี ดังไฟทึ่นทึ่นทึ่นอยู่แล้ว เอา แต่ว่าหมอนั้นมันก็เลยว่า โอ้ ข้อยนี่ คนกับคนจัณฑาล และคนกินเดน คนขี้ทุกข์ขี้ยาก เอาไปแก้ผี ผีมันก็สิบ่ มันบ่อยากดอก มันก็ว่าผีบ่อยากดอก ข้อยนี่ คันแม่นแนวไปเอาซุมพระบ่อนข้อยอยู่นำเพิ่นในวัดอันนั้น คำมันสารพัด ทั้งเศรษฐี ทั้งพระราชามหากษัตริย์ ได้เพิ่นมาบวชบำเพ็ญธรรมอยู่หั่น ทั้งอุปราชมหาดเสนาบดี มีได้ว่าซั่นนะ 30 รูป โอ้ ซุมนี้ก็คิดคอยตาม เออ จักว่าสิแม่นความมันอยู่ดอกว่าซั่นเนาะ เอา ซุมนั้นเพิ่นมีศีลมีธรรมพร้อมเป็น เรียกว่าตระกูลอันสูงศักดิ์ เอามาตัดคอ ไป ไป มึงพากูไป มันอยู่ไส พาไป พามาก็มาอยู่วัดจังซี่แหละนี่ วัดมันฮก มันบ่มีกุฏิศาลาจังซี่ส่ำดอก ศาลาก็ศาลาน้อยๆ ศาลาใบไม้ ฮ่มไม้นั่นนี่ละ เพิ่นไปอยู่หั่น เพิ่นมีกติกากันเด้ บ่อยู่นำกัน บ่เว้ากัน บ่คุยกัน อยู่ไผอยู่มัน เขาอยู่ป่า อยู่ไผอยู่มัน บ่อนไผบ่อนมัน คือสมมุติเฮาเฮ็ดเนี่ย ไล่ออกมา แล้วล้อมรอบศาลานี่ละ ไล่ออกมา อ้าว มาแล้วบ่มีพระจักรูป บัดนี้เบิ่งในศาลานี่ก็บ่มีจักรูป เกลี้ยงเกลี้ยงเออเติดอยู่ อ้าว สิได้มันตั๋วกูแล้วนี่ บ่ มันมีอยู่ บ่ยาก เอาเพิ่นมาต้องสัญญาณ เพิ่นมีสัญญาณกัน เคาะระฆังแล้วเพิ่นสิมาเมิด ไล่ออกมาลุดๆ ก็เลยว่า โอ้ เอา ซั่นไปเคาะระฆัง เคาะระฆัง ก็ไล่ออกมาแล้วบัดนี้ พระไล่ออกมาคนละทิศละทาง ทางใต้ มา เอาแม่นพอ มา โอ้ ได้มาฮ้อนๆ บ่นี่เนาะ เออ ให้เนี่ย เออ ให้เนี่ยครูแดงทางหลัง แล้วบัดนี้พอเคาะระฆังแล้ว ไล่ออกมาคนละทิศละทางเลย บ่ได้ออกมาทางเดียวกันเลย 30 รูปนะ ก็ออกมาทางของไผของมันออกมา มาแล้วก็นั่งเรียงแถวกันอยู่ล่ะ จั่วน้อยนี่ก็ลงมา ออกมานำกัน แต่ป่าพอ นั่งเรียงแถวกันลงมา เอ้า มีเหตุการณ์แนวใด บาดนี้ถามเลย เขาก็แจ้ง สิมาเอายาคูนี่ องค์หนึ่ง เอาไปหยัง เอายาคูไป เอาไปแก้ผี เอาว่า เขาก็บอกว่าเอาไปแก้ผี ไปตัดคอ เอาเลือด ไปให้ผีกิน ผีสิกินเลือด โอ้ อ้าว แก้เพิ่นก็บ่ได้ค่อยได้เงียง แต่ว่ายังเป็นพระปุถุชนอยู่ หากบ่ได้ย้าน นึกว่าเสียสละ อ้าว องค์พระเถระ คือสมมุติว่าผู้ข้านี่ เราเป็นเถระหมู่ นั่งหัวแถวหมู่เลยนี่เนาะ เอาก็สั่งลูกน้องแล้ว เอาสู่เจ้าพากันเบิ่งกันแยงกันเด้อ ข้อยสิไปนำโจร ให้เขาฆ่า แก้ผีให้ ไปแก้ผีให้โจร ไปให้เขาเอาไปแก้ผี สู่เจ้าพากันเบิ่งกันแยงกัน พากันปฏิบัติศีลปฏิธรรม ที่เฮาพากันเฮ็ดกันทำมา ผู้ใดก็บ่ยอม บัดนี้ โอ้ย บ่ได้ บ่ได้ ภาระจังซี่ แล้วว่าความเป็นความตายนี่มันสิถืก หมายความว่าถืกหัวหน้าก็บ่ยอม ซุมลูกน้อง ไผก็บ่ยอม รองลงไปเนี่ย พ่อเย็นก็บ่ยอม มา ข้อยสิไป อ้าว องค์ใดก็บ่ยอม บัดนี้ บ่ยอมให้ไป ผู้ฮอดองค์สุดท้าย องค์สุดท้ายก็ โอ้ย ขอไปแทน ขอไปแทนหมู่แทนคณะหมด โอ้ย มันบ่แม่นแหละ คนน้อยนี่เพิ่นใส่ให้มา สามเณรออกปากแล้ว บัดนี้คนน้อยนี่เพิ่นใส่ให้มาเด้ ให้มานำซุมพ่อแม่ครูบาอาจารย์ เพิ่นก็เพิ่นเห็นเหตุในนี้แหละนี่ เพิ่นจั่งให้คนน้อยมานำ แล้วคนน้อยสิขันอาสาไปแก้ต่าง หมายความว่าคันแม่นเฮาก็ได้ไปแก้ผีต่างครูบาอาจารย์ จึงขอให้ซุมครูบาอาจารย์พากันบำเพ็ญศีลบำเพ็ญธรรม อยู่นี่คนน้อยสิไปต่าง โอ้ย ไผก็บ่อยากให้ไปเลย แม่นเณรก็แม่นเณรพระสารีบุตรซ้ำ เพิ่นเอาให้มาอุปถัมภ์อุปถาก เณรน้อยๆ พระอรหันต์ดอก เราอุปถากพระเถระ 30 รูปผู้เดียว ก็บ่ได้ค่อยได้เงี่ยง เฮ็ดหยังก็บ่ได้ อันนั้น ภาษาของพระอรหันต์ บ่ได้มีเหน็ดมีเหนื่อย ซุมนี้ก็สิบ่อยากให้ไป บ่ให้ไป เณรน้อย เพราะเณรเจ้าก็เป็นเณรพระสารีบุตร เพิ่นให้ตุข่อยเอามา เจ้ามาแล้ว พระสิเอามาให้โจรเอาไปฆ่า บ่ยอม เราก็เอาเหตุเอาผล เพิ่นให้ข้าน้อยมานี่ เพราะว่าเพิ่นเห็นเหตุอันนี้ละ เพิ่นจั่งเอามา เพิ่นจั่งให้มานำ แล้วบัดนี้ข้าน้อยนี่สิขอไปต่างไปแทน จำเป็นก็ให้ไปแหละ เขาเจ้าก็ดี อันนี้เป็นคันเว้าปัญญายืดนิดหน่อย ให้ไป พอให้ไปแล้ว เราก็ไป เอาพาไปก็ไป ไปฮอด มันใกล้สิฮอดบ่อนเขาแก้ผีแล้ว เขาดังไฟไว้แล้วบาดนี่ พวกโจรห่มเต็มอยู่แล้ว กองไฟ จักหอกจักดาบสั่นสะปลึกอยู่แล้วบาดนี่ นำกกไม้ เอา ดังไฟไว้แล้ว เอา สิเฮ็ดแนวใด ว่าซั่น สิฆ่า สิตัดคอเจ้า เอาให้เลือดเจ้าพุ่ง ลำคอเจ้าพุ่งเข้าปาก นี่นายแม่ผีแม่กาลีอันนี้ เอา เดี๋ยว ขอเวลา 2 นาทีหรือว่านาทีหนึ่ง ขอเข้าสมาบัตินะ นั่งปุ๊บก็เข้าสมาบัติได้เลยเด้เพิ่น บ่ได้ทันหันใจหลายๆ เที่ยวอย่างใด หันใจเข้าสมาบัติแล้ว เอ้า ได้แล้วว่านาทีหนึ่ง เพิ่นก็อนุญาตเลย บาดนี้พออนุญาตแล้ว หัวหน้าโจรมันก็ถอดดาบออกแล้วเล่นรำดาบ แบบเขารำดาบ รำดาบฟ้อนเกี้ยวอ้อมสามเณรน้อย แล้วก็ เอ้า ได้จังหวะก็ เพิ่นก็เงือดดาบ เพิ่นสิซิดคอปุ๊บบาดเดียว พอซิดไปเลย เฮ็ดให้อันดาบมันแข็งๆ นะ ม้วนปุ๊บ เข้ามา ม้วนเข้ามาหาด้าม อ๋อ เป็นไงเนาะ เฮ็ดบ่ดีบ่เนี่ย มันจั่งเป็นจั่งซี้เนาะ เอา ตั้งใจใหม่ เอาดาบนี่ออกไปตีให้มันเหยียดซื่อแล้วก็เอาอีกใหม่ ครั้งที่สอง บาดนี้ก็ม้วนเข้ามาคุ้งกำปั้น ตึก บ่อนกำปั้น บ่อนกำด้ามดาบนะ ครั้งที่สอง โอ้ บ่ได้แล้วบาดนี้ ตาย ตาย มันเป็นอะไรเนาะ มีเหตุแนวใดบาดนี้ ไอ้หมอหัวหน้าโจรนั่นก็ อ้าว มันเป็นอะไร ขออ่อนขอยอมแล้ว ดาบนี่บ่มีใจเด้ซะ ดาบบ่มีมักหัวใจเฮ็ดแนวใด สามเณรนี่ต้องดีมีดีแนวหนึ่ง มันยังฮู้จักคุณสามเณรนี่ บ่ยอมไปถืกคอสามเณร มันม้วนเข้ามาหาตัวผู้เจ้า คืนเฮ็ดไปนี่กูตาย ตายฉิบหายวายวอด โอ้ย ขอขมา ขออภัย เลยเว้าให้หมู่ละบาดนี้ เว้าให้หมู่โจร 500 โอ้ย ข้อยสิยอมละเด้อ ข้อยสิขอลาหมู่โจรทั้งหลาย ข้อยสิไปบวช สิขอบวชเป็นลูกศิษย์สามเณรน้อยนี่ หมู่ทั้งหลาย 500 โจร 500 ก็โย คันนายบวชก็สิบวชนำกันหมด ผู้ใดก็สิบวชนำ เอาสามเณรน้อยอายุ 7 ปีเป็นอุปัชฌาย์ เอาผ้าใส่บวช เอาผ้าเขานุ่งอยู่บนนั้นแหละ เอาผ้านั้นมันย้อมขี้ดินแดงขี้นี่แล้วก็เอาบวช เราเป็นอุปัชฌาย์บวชให้ พอบวชให้ก็สิเอาเมือหาอุปัชฌาย์อาจารย์ เราเอาเมือหาพระสารีบุตร จึงได้กลับมาบอกซุมพระ 30 รูปนั้นซะก่อน ย้านเพิ่นบำเพ็ญธรรมบ่ได้ เพิ่นคิดฮอด ย้านเพิ่นอุกเพิ่นอั้ง พาซุมนี้ละมา พาซุมโจร 500 นี่มา มาไหว้พระเถระ 30 รูปนี้ซะก่อน ข้าน้อยละ ซุมโจร 500 สิเอาข้าน้อยไปฆ่าแล้ว เขาเห็นคุณของพระรัตนตรัย เลยฆ่าบ่ได้ วันนี้ฆ่าบ่ได้แล้ว เขาเลยขอบวชนำข้าน้อย ข้าน้อยก็เลยบวชให้เขา แล้วก็สิพาเมือหาอุปัชฌาย์เพิ่น พาคืนมาหาพระพุทธเจ้า เมือหาพระสารีบุตร อันนี้เฮามาคิดมาอ่าน เว้านี่มันจบลงหั่น เพราะว่าเพิ่นไปฮอดพระสารีบุตรแล้ว เพิ่นก็ไปสอนเอาพวกโจร พวกขโมย พวก 500 นั่นละ สามเณรน้อยนี่ละสอนเอาได้ละ หากมันยัง เขาก็อยากเอาไปมอบหมายให้เป็นอุปัชฌาย์ หาอุปัชฌาย์เพิ่นอีก อุปัชฌาย์เพิ่นสอนต่ออีก แล้วบัดนี้เฮามาคิดถึงว่า โอ้ สามเณรน้อยนี่เพิ่นว่าบุญหลายซะ บุญมาตั้งแต่ภพก่อนชาติก่อน บำเพ็ญมาจนไฟก็บ่ไหม้ในกองไฟ บ่ทันฮู้จักขี้ม้าตาลิงพิซาง หากไฟก็บ่ไหม้ ไฟฮู้จักกว่า ไฟก็บ่ไหม้ บัดนี้มันโจรเอาไปฆ่าก็คือกัน ดาบหั้นยังฮู้จักกว่า ฮู้จักความกว่าคน บ่ยอมเหยียดซื่อออกไปให้มันถืกคอของสามเณร มันสิม้วนปั๊บเข้ามาซะ แกว่งวึดแล้วมันสิม้วนปั๊บเข้ามาซะ อันนั้นเป็นเพราะฤทธิ์เพราะเดช ฤทธิ์เดชนี่มาแต่ไส บัดนี้เฮามาคิดจั่งซี้ เฮามา นำหาฤทธิ์เดชจนว่า เขาสิไฟอยู่แต่กองไฟ แต่ตอนยังเป็นเด็กน้อย พวกไฟก็บ่ไหม้ บัดมาแล้วตอนมาบวชเป็นสามเณรแล้วโจรสิเอาไปฆ่าก็ฆ่าบ่ได้ ก็เพราะใจเด้ เพราะใจอันนั้นอย่างเดียว ใจนั้นสิเบ่งรัศมีออกไปได้อย่างเดียว เว้าจั่งซี้ซะเนาะ ใจนั้นสิมีฤทธิ์มีอำนาจเบ่งรัศมีออกไป แม่นหยังก็สิเข้าไปทำลายบ่ได้ แม้แต่ช้างฮ้ายควายแห่เท่าใดก็ตาม มันสิเหยียบสิชนบ่ได้ เสือช้างอะไรก็บ่ได้ เพราะกำลังของใจ ใจของ